이 남자 천재라고 불릴 이유가 없었습니다. 대학 2번 떨어졌습니다. 교수 제안 단 한 번도 없었죠. 26, 아무도 그를 보지 않던 그 해, 그는 매일 아침 특허청으로 출근해 하루 8시간 서류만 검토했습니다. 그리고 퇴근 후 책상 서랍에서 논문 4편을 꺼냅니다. 그 4편이 물리학의 규칙을 완전히 뒤집어 버리죠. 에너지는 질량 곱하기 빛의 속도의 제곱, 시간은 절대적이지 않았습니다. 세상이 당연하다고 믿던 것들, 그는 단 하나도 그냥 넘기지 않았습니다. 알베르트 아인슈타인이 천재였던 이유는 머리가 좋아서가 아니라 질문을 멈추지 않았기 때문입니다. 지금 당신이 의심하는 그 당연함, 그게 다음 돌파구일 수 있습니다.